కొటికలపూడి గ్రామంలో పుట్టి ఎన్నో నాటకాలు వేసి గ్రామ ప్రజలు బంధుమిత్రులను వారి కళతో ఆనందపరిచి తిరిగి రాని లోకాలకు వెళ్ళిన కొటికలపూడి కళామ తల్లి ముద్దుబిడ్డలను ఒకసారి గుర్తు చేసుకుంటూ రొంపిచెర్ల కోటేశ్వరరావు గారు హరిశ్చంద్ర, రొంపిచెర్ల గోపులు, గండ్రాల యేసుపాదం మాస్టారు, సత్యానందం, కె దేవదానం, గండ్రాల ఆదాం మాస్టర్ గారు, గండ్రాల నాగేశు, మెయిన్ విలన్కి ఇవన్నీ తెచ్చినటువంటి బోరుగడ్డ తిరుపతిరావు గారు, అరిగెల నాగేశ్వరరావు గారు ఆకలి జ్వాల రచయిత, చారగడ్డ శ్రీనివాసరావు గారు పంజాబిప్పిన బెబ్బులి, దాసరి వెంకటేశ్వరరావు ప్రళయకాల రుద్రుడు రచయిత, బండి చిన్న కోటేశు, బండి చిన్న సుబ్బారావు, బండి నల్లశ్రీను, బండి బుల్లి, బండి వెంకటేశ్వరరావు, బండి బుడ్డకొండలు, బండి పెద్ద తిరుపతిరావు, బండి వీరలంకయ్య, పప్పుల చెన్ని ఉపేంద్ర, పప్పుల ఎర్రోడు, పప్పుల రమేష్, పప్పుల బాలకోటి, పప్పుల తిరుపతిరావు పప్పి, రెంటపల్లి అరలప్ప, రెంటపల్లి యేసుపాదం, రెంటపల్లి క్రీస్తురాజు, రెంటపల్లి వెంకటపతిరావు, రెంటపల్లి నాని సంపత్ కుమార్, రెంటపల్లి శరత్ బిల్లా, రెంటపల్లి శ్రీను, అర్జా చిన్న శ్రీను, అర్జా శ్రీను, అర్జా అలరాజు, అర్జా ముసలయ్య, కోలకాని రామారావు, నంబూరి తిరుపతిరావు, నంబూరి కొమ్మరాజు, గంగోలు శ్రీనివాసరావు, గంగోలు రవలు, కుమ్మరి రామారావు, మెండెం శ్రీమూర్తి, దార్ల కొండలు, పిల్లి కోటయ్య, పాగి కన్నయ్య, పాగి నానిపండు, పాగి చిట్టిబాబు, గండ్రాల శేఖర్, గండ్రాల బాబు, గుడిమెట్ల రామకృష్ణ, జట్టి బాబు, చింతాబత్తిన శ్రీనివాసరావు. ఇప్పుడు చదవబోయే పేర్లు వారు డ్రామాలు వేయకపోయినా డ్రామాలు అంటే ఎంతో ఇష్టమని మాకు సహాయ సహకారాలు అందించినటువంటి నంబూరి నరసింహ, పల్లె రాఘవేంద్ర ప్రసాద్. ఇంకా ఎవరి పేర్లైనా మర్చిపోయి ఉంటే క్షమించాలి. కొటికలపూడి గ్రామంలో పుట్టి నాటకాలు వేసి నేలరాలిన కళామ తల్లి ముద్దు బిడ్డలందరికీ నివాళులు అర్పిస్తూ వారికి స్వర్గప్రాప్తి కలగాలని ఆ దేవుని మనస్ఫూర్తిగా కోరుకుంటూ ఈ డ్రామాను వారికి అంకితం ఇస్తున్నాం. అదేవిధంగా ఈ డ్రామాకు పర్మిషన్కి సహాయపడిన రెంటపల్లి వెంకటేశ్వరరావుకు, పల్లె శ్రీనివాసరావు గారికి, వాలీబాల్ టోర్నమెంట్ నిర్వహించిన బండి వెంకటరావు గారికి, పండుగ సందర్భంగా రోడ్లు కాలువలు శుభ్రం చేయించిన గ్రామ సర్పంచ్ రెంటపల్లి నాగరాజు గారికి, పోలీస్ శాఖ వారికి, సొసైటీ పెద్దలకు, కొటికలపూడి గ్రామ ప్రజలకు పేరు పేరున ఈ డ్రామా ట్రూప్ తరపున కృతజ్ఞతలు తెలియజేసుకుంటున్నాం. మొదటిసారి భయం పరలోకం ముఖం